చేస్తున్నాడండి. వందనాలు. ఎలా ఉన్నారు? ఈరోజు మనలో చాలా మంది నేను చాలా తప్పులు చేశానే, చర్చికి వెళ్ళే అంత మంచివాడను నేను కాదు, మంచిదానను నేను కాదు, బైబిల్ చదివే అంత గొప్ప మనసు నాలో లేదు, ఆయనకి మోకరించి ప్రార్థన చేసే అంత మంచి హృదయం నాలో లేదు అని అనుకుంటున్నారా? అలాగైతే తప్పిపోయిన కుమారుని ఒక్కసారి జ్ఞాపకం చేసుకోండి. తన తండ్రి ఎంతో ఆశతో తన కొడుకు తిరిగి వస్తాడని ఎదురు చూస్తున్నాడండి. ఒక్కసారి తన కొడుకు కనిపించగానే తన తండ్రి పరిగెత్తుతూ వెళ్ళి తన కొడుకుని హత్తుకొని ముద్దాడాడండి. అలాగే నీ పాపాలు కూడా దేవుని దగ్గర ఒప్పుకుంటే పరిశుద్ధాత్ముడు నిన్ను అంగీకరిస్తాడండి. ఆ దేవుడు నీలో ఉన్న లోపాలనన్నీ తీసివేసి నిన్ను పరిశుద్ధుడిగా మారుస్తాడండి. ఆయనకి సరెండర్ అవుదామా? కమ్ బ్యాక్ టు జీసస్ అండి. ఆయన ఎంతో ప్రేమతో ఎంతో ఆశతో నీ కోసం ఎదురు చూస్తున్నాడు. ప్రార్థిద్దామా? ఆమెన్.